กราบสบายดี สวัสดีพี่น้องเบิดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องบ่าวลาวสาวผู้ไทย มื้อนี้บ่าวลาวก็มีอาหารแซ่บๆ มาฝากพี่ต้อนน้องเช่นเคยครับ มื้อนี้ได้ก้อยกุ้งเต้นครับ เริ่มบ่ค่อยเต้นแล้วครับ ผักกาดผักแกล้มเฮาก็มีบักถั่วพูครับ ผักกอก แล้วก็ผักกระโดนครับ บักเขือ บักแตง หลายอย่างครับ มะระ บักพริกครับ กินกับข้าวเหนียวคือเก่าครับผม มาครับ มาแซ่บๆ นำกันครับ ลงมือเลยครับ เริ่มบ่ค่อยเต้นแล้วครับ ผักกระโดน ผักกอกก็มีครับ กินกับผักกอกก็แซ่บคือกันนะครับ ผักกอกเขาสิส้มๆ นะ คักคือกันครับเมนูนี้ มะเขือเปาะ มะระก็มีแล้วครับ เขาเอิ้นผักหยังวะ คักคือกันนะครับ กินกับก้อยกับลาบ นึกชื่อมันบ่ออกครับ เผ็ดพริกป่นนะครับ พริกป่นเผ็ดเป็นเผ็ดครับ ยอมกิน หัวมันแข็งครับ หนวดมันสิปัก ของแซ่บก็กินลำบากเนาะครับเนาะ พริกนี่เผ็ดคักอีหลีครับ กินกับใบบักกอกนี่ เข้ากันดีขนาดครับ ใบบักกอกเขาสิส้มๆ หน่อยหนึ่ง เผ็ดหลายใจดีครับ ยิ่งเผ็ดยิ่งกินครับ ยิ่งกินยิ่งแซ่บ เต้นมาฮอดพี้ พริกนี่สุดจริง เหลือใส่บักพริกครับ เผ็ดแฮง ปิดท้ายซะ เผ็ดเนี่ย บักพริก โอ้ คักครับเมนูนี่ ก้อยกุ้งเต้น กุ้งสดๆ กินกับแกล้มกับใบบักกอก คักหลาย ถ้ากินบ่สุภาพ หรือว่ากินมูมมาม หรือว่ากิริยาท่าทางผิดพลาดประการใด ต้องกราบขอโทษขออภัยนำเด้อครับ ขอขอบพระคุณที่เข้ามารับชมคลิปเด้อครับ ถ้าชอบก็อย่าลืมกดไลค์ ถูกใจก็อย่าลืมกดติดตาม อย่าลืมกดกระดิ่งนำเด้อครับ สิบ่ได้พลาดคลิปใหม่ๆ จากช่องบ่าวลาว สำหรับคลิปนี้ก็ขอกล่าวคำว่าสบายดี